10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวรบ นามวงศ์พรหม ผู้อำนวยการสถานี ออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธา FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้เข้ามา รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ทั้งตางสถานีวิทยุและตางเฟซบุ๊กไลฟ์ไปพร้อมๆ กั๋น ขอเจริญปอนต้อนฮับเน่อ ปี้หนานอี่สม เตปิน พิทยาจารย์ มัคคนายก พิธีกรจื้อดัง เจริญปอนต้อนฮับโยมปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนต้อนฮับคุณโยมสุวรรณ อินใหญ่ เจริญปอนต้อนฮับโยมพิรุณ ภักดี เจริญปอนต้อนฮับโยมสุพิน วิริยา เจริญปอนต้อนฮับคุณโยมชิดชบา หรือว่าคุณโยมปี้สมพร รัตนัง เจริญปอนต้อนฮับเจ๊พันธุ์ เจียงใหม่เน่อ ตี้ก่ำลังเข้ามาต๋อนนี้ หลายๆ ท่านก่ำลังไหลกั๋นเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ขอเจริญปอนต้อนฮับทุกท่านทุกรูปเข้าสู่รายก๋านโดยพร้อมกั๋น ก็ปะกั๋นวันนี้ อากาศก็เริ่มจะคลี่คลายไปในตางตี้ดี ถ้าบ่มีพายุลูกใหม่เข้ามาสมทบเนาะ ก็โดยรวมตางเขตเศรษฐกิจก็คงจะรอดปลอดภัยไป ระดับน้ำแม่น้ำปิงลดลง แต่ตางแม่น้ำสาขายังเอ่อล้นอยู่ ก็หลายตี้หลายตางยังมีน้ำท่วมน้ำขังอยู่ ก็ขอเป๋นก๋ำลังใจ๋ร่วมกั๋นฝ่าฟันปัญหาต่างๆ นี้ให้มันผ่านพ้นไปโดยความเรียบร้อยดีงามเนาะ ปี๋นี้ก็มีความเสียหาย แต่ก็คงบ่หนักเหมือนอย่างกู้ปี๋ตี้ผ่านมา แต่ว่าต่างจังหวัดก็เอาก๋านอยู่ บัวลอยทิ้งไข่หวานไว้หื้อนักอยู่ ก็ขอบพระคุณแตนปี้น้องจาวบ้านเน่อ โดยเฉพาะตางภาคส่วนราชก๋าน ทุกระดับ ทุกหน่วยงานตี้ได้ร่วมกั๋นวางแผนงานในก๋าน แก้ไขปัญหาน้ำท่วมโดยปัญหาอุทกภัย แต่ก็ยังบ่นิ่งนอนใจ๋เตื้อ เฝ้าระวังกั๋นอยู่ แล้วก็ปัญหาต่างๆ เป๋นไปกับกู้โลกมนุษย์เนาะ อย่างตี้ธรรมะกำสอนเปิ้นบอกว่ามันเป๋นไปต๋ามสภาวะก๋ารณ์ตางธรรมชาติ แล้วก็เป๋นไปต๋าม และโดยเฉพาะความเป๋นอยู่ของปี้น้องศรัทธาญาติโยมเฮาก็เป๋นไปต๋ามโลกธรรมแปดนะ โลกธรรมแปด ธรรมตี้มนุษย์จาวโลกเฮาจะต้องเจอเหมือนกั๋นหมด ว่าจะอยู่ในฐานะใด นับตั้งแต่เจ๊าไปจ๋นเถิงค่ำ ทุกท่านจะต้องเจอนะ เจออย่างตุ๊ลุง ก็เจออย่างเตี้ย โลกธรรมแปด บางเตื้อตื่นเจ๊ามาอาก๋าร ตื่นเจ๊ามานี่ก็ โอ้ อารมณ์สดชื่น แจ่มใส เบิกบาน ขวายมาหน้อยก็อาจจะมีอะหยังมาบ่ฮู้ ตึงดีตึงฮ้าย อย่างเปิ้นว่า โลกธรรมแปด มียศก็เสื่อมยศ อย่างเดือนนี้ ท่านตี้เกยมียศถาบรรดาศักดิ์ มีต๋ำแหน่งหน้าตี้ ก็ต้องถอดหัวโขนออก เป๋นเดือนแห่งก๋านเกษียณอายุราชก๋าน เกยเป๋นโน่นเป๋นนี่ เกยมีบริวารพวกพ้อง น้องพี่ คอยบริก๋านหน้าหลังแวดหน้าแวดหลัง พอหมดอำนาจวาสนาลง ก็อยู่กับตั๋วเก่า เกยมีผู้บริวารห้อมล้อม ก็จะอยู่ตั๋วคนเดียวนะ เกยสั่งก๋านหยังได้ ก็จะสั่งบ่ได้ละ เพราะไม่มีอำนาจหน้าตี้ เปิ้นว่ามียศก็ต้องเสื่อมยศลง มาเป๋นราษฎรธรรมดาเฮาเนี่ยสบายสบาย อย่างโยมปี้หมอมัทนาอำพันธ์น่ะ คราวก่อนเปิ้นก็เป๋นหมอ เป๋นเจ้าหน้าตี้พยาบาลวิชาชีพ ต๋อนนี้ก็ถอดหมวกออก ถอดหัวโขนออกก็เบา เปิ้นว่าน่ะ ดูต่าง แล้วก็นี่ ดูต่างหยัง ดูต่างกิ๋น ดูต่างตาน ดูต่างไปหั้นไปนี่ เพราะบ่มีหยังมารัดตั๋ว มียศ เสื่อมยศ มีลาภ เสื่อมลาภ ลาภในตี้นี้บ่ใจ้ลาภงัวลาภควายนะ โชคลาภลาภสักการ มันก็มี บางวันก็มี บางวันก็เสื่อมไป มีสุข มีตุ๊กข์ บางวันก็สุขบานหวั่นใจ๋ บางวันก็ตุ๊กข์ใจ๋นะ มันจะคละเคล้ากั๋นมา เพราะนั้นก็มีสรรเสริญ บางวันก็จะได้ยินกำสรรเสริญเยินยอยกยอปอปั้น โป๊ปุ้น ไว้บนหัวบนเกล้าปุ้น บางวันก็นินทาละ ติฉินนินทากั๋น เปิ้นว่ามนุษย์ขี้เหม็น ยามเมื่อมีประโยชน์ ฮ่วมกั๋นได้รับประโยชน์ก็ยกยอปอปั้น ยื่นยงเต๋มตี้ ยามหมดผลประโยชน์ก็เริ่มจะติฉินนินทากั๋นไป อันนี้คือโลกธรรมตี้เฮาต้านตังหลายจะต้องปบต้องเจอเหมือนกั๋นหมดนะ เพราะนั้นก็มีอะหยังมากระทบ มีอะหยังมาเถิงจิตใจ๋ก็จะไปเครียดไปหยังมันเน่อ เพราะมันต้องเป๋นเช่นนี้ เป๋นไปต๋ามสภาวะธรรมของก๋านเป๋นอยู่ของโลกเฮา บ่มีใผตี้จะมานั่งเล่าขวัญเฮาได้วันค่ำคืนฮุ่ง ตลอดเจ๊นตลอดจาติ บ่มีใผตี้จะมาสรรเสริญเยินยอยกยอปอปั้นเฮาตลอดเจ๊นตลอดจาติ มันจะสลับกั๋นไปจะเนี้ย ตุ๊กข์ก็บ่ใจ้ตุ๊กข์ตลอด มันก็จะมีตุ๊กข์ มีสุข ปะปนกั๋นไป ตี้สำคัญก็คือ คราใดตี้มันภาวะก๋ารณ์ต่างๆ มากระทบมาประสบ ก็ขอหื้อใจ๊หลักธรรมะเข้ามาคลี่คลายเน่อ หื้อมีสติ มีสัมปชัญญะ กำกับตน กำกับตั๋วอยู่เสมอ ก็จะนำปาหื้อวิกฤตปัญหาต่างๆ ตี้มันถาโถมเข้ามาในชีวิตเฮา ผ่านป๊นไปโดยความเรียบร้อย โดยความราบรื่น จิตใจ๋ต้องหนักแน่น มีศีล มีธรรมกำกับอยู่เสมอ หมั่นบำเพ็ญภาวนา อย่างตี้ป้อแม่ครูบาอาจ๋ารย์ มีพุทธเจ้าเป๋นต้น เปิ้นได้แนะนำพร่ำสอน ก่อนหลับก่อนนอนก็ดี ก่อนไปปฏิบัติก๋านปฏิบัติงานก็ดี ตั้งจิตตั้งใจ๋บำเพ็ญภาวนา คือก๋านภาวนา อย่างเมื่อเจ๊าตื่นมาก็นั่งภาวนาผ่อ ผ่อหยัง ผ่อลมหายใจ๋ ตรวจสอบผ่อจิตผ่อใจ๋ ผ่อสภาพร่างก๋ายเฮา บ่ใจ้ว่าแจ้งเจ๊ามาก็เปียโทรศัพท์มา มาผ่อละ โอ้ ตะคืนมิ่งหลับไป ใผไลน์มาพ่อง ใผเฟซมาพ่อง ใผนินทาเฮาพ่อง มีข่าวหยังพ่อง เฮาไปเอกขะแตกไปเซาะหาก่อนละ ลองวางไว้พ่อง ตื่นเจ๊ามาบริหารร่างก๋าย ต๋ามอัตภาพของเฮาเน่อ คนแก่คนเฒ่าก็แกว่งแขนกา ยกตั๋วมาเต๊อะ ยกตี๋นยกมือกา ป่อยจิตใจ๋หื้อมันว่างก่อน ปอควรแก่เวลาก็อาบน้ำอาบท่า ชำระร่างก๋ายหื้อเย็นสบาย แล้วก็มาแต่งตนแต่งตั๋วเสร็จ ไหว้พระนบธรรมเสียก่อน กราบพระกราบเจ้าสัก 4-5 นาที นั่งสมาธิสัก 3 นาที 5 นาที หรือเมินกว่านั้นได้ก็ยิ่งดี ถ้าบ่มีก๋านใด นั่งผ่อจิตผ่อใจ๋ ผ่อลมหายใจ๋เข้าออกยาวๆ เนี่ย ต๋ามหลักของครูบาอาจ๋ารย์ เพราะว่าก๋านหายใจ๋ของเฮาปกติ เฮาจะหายใจ๋ขะเมียวขะแมบ ขะแมบ ขะแมบ มันบ่สม่ำเสมอ มันเหมือนอย่างเครื่องรถ เครื่องรถถ้ามันวิ่งบ่สม่ำเสมอ มันก็ลุกลุกลุก ลุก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 นะ ถ้ามันไปบื้อสม่ำเสมอ น้ำมันก็บ่เปือง ฉันใดตั๋วเฮาก็เหมือนกั๋น หายใจ๋เข้ายาวๆ หายใจ๋ออกยาวๆ เปิ้นตึงกำหนดหื้อลอ แล้วลองวิเคราะห์ผ่อเต๊อะ หายใจ๋เข้าหายใจ๋ออกสม่ำเสมอเนี่ย เลือดลมในร่างก๋ายเฮามันจะสูบฉีดไปทั่วร่างก๋าย อันนี้คือประโยชน์ตี้ฮู้หันสัมผัสได้ แล้วก็นึกว่า เออ ตะวา ตั้งแต่ตื่นนอนจ๋นเข้านอนจ๋นมาตื่นเจ๊าวันนี้ ไปเยียะหยังพ่อง ลองเอามาจั่งผ่อคนเดียว ดีกับบ่ดี หรือว่าบาปกรรม กุศลกรรม อกุศลกรรม อันใดมันนัก ถ้าบาปมันนักวันนี้ ก็หื้อมันลดลงพ่อง เอาบุญเสริมเติมเข้าไป ธุรกิจต่างๆ ตี้ทำมาตะวา เป๋นจาใดพ่อง มันผิดพลาดอย่างตี้ไหน วันนี้เฮาจะได้แก้ไข ผ่อตั๋วเก่าเฮาเนี่ยเน่อ ญาติโยมตังหลาย สนใจ๋ตั๋วเก่า ดูแลตั๋วเก่า บ่ต้องไปผ่อคนอื่น บ่ต้องไปเซาะ บ่ต้องเอาต๋า เอาอายตนะต่างๆ ไปเซาะไปสอดหามัน เรื่องคนอื่นก็ปอคนอื่น เป๋นกรรมเป๋นเวรของเปิ้น เปิ้นจะได้ก็เรื่องของเปิ้น บ่ต้องไปสนใจ๋ ตึงวันตึงวันนี้เฮาบ่ได้สนใจ๋ตั๋วเก่า เมาก็ไปสนใจ๋คนอื่นล้ำไป อย่างไปดูในเฟซในไลน์อะ บางครั้งเปิ้นดุเปิ้นด่าหัวกั๋น เฮาก็มาเครียด เพราะนั้นบ่ต้องไปสนใจ๋ใผ สนใจ๋ตั๋วเก่าเฮานี่ อันไหนดีบ่ดี เฮาก็แยกแยะเอา แล้วก็หมั่นสร้างกุศลผลบุญตานไป สงเคราะห์มนุษย์ร่วมโลกกั๋นไป เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม คนรวยก็ผายแผ่จ้วยเหลือคนตุ๊กข์คนยากไป อย่างกำโบราณตี้เปิ้นว่า นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย เนี่ย แต่บ่าเดี่ยวนี้มันบ่ฮู้จะหงายจะคว่ำ มาปิ้นจะลิ้นสะแกง เอาหัวไปตังตี๋น เอาตี๋นไปตังหัว มันก็เลยยุ่งยะยุ่งยาก ลองผ่อ นอนสูงหื้อนอนคว่ำก็หมายถึงว่าเฮาอยู่ในฐานะตี้ปอจะอุปถัมภ์ก๊ำจุนผู้ตี้อยู่ฐานะต่ำกว่าเฮา ก็จ้วยอุปถัมภ์บำรุงไปเต้าตี้จะทำได้ นอนต่ำหื้อนอนหงายก็ผ่อเปิ้น ฐานะความเป๋นอยู่เยียะหยังเปิ้นถึงร่ำถึงรวย เยียะหยังเปิ้นถึงสำเร็จสำเร็จ ผ่อเปิ้นไป อาสะเปิ้งอาศัยกั๋นไป มันก็จะทำหื้อโลกเฮาน่าอยู่ บ้านเมืองมีความสุข แล้วก็ปี้น้องศรัทธาก็จะมีความสุขบานบันใจ๋ ฝากธรรมะไว้ก่อนตี้จะเข้าสู่รายการมรดกธรรมกำเมืองเน่อ ต๋อนนี้ตางเฟซบุ๊กก็ไลฟ์กั๋นเข้ามา วันนี้ก็ก่อนตี้เฮาจะแจ้งข่าวสารงานบุญ หรือว่าปบปะกับปี้น้องญาติโยม FC ตังบ้านตังจองก็ดีเนาะ ก็มาฟังน้ำฟังธรรมกั๋นเหียก่อน ในเรื่องของบัวระวง หงส์อำมาตย์ ธรรมะปื้นบ้านล้านนาเมืองเหนือ ตึงแฝงไปด้วยสาระคติ ข้อคิดดีๆ ตี้ตุ๊ลุงได้นำมาเตสน์เตสนา ลำดับลำดาวันนี้จะขึ้นสู่ผูกตี้เจ็ด ได้มาเกิ่งแล้วเนาะ มี 12 ผูก ก็แยกซอยออกไป ผูกนึ่งก็ประมาณสองต๋อนสามต๋อน ในต๋อนตี้แล้ว เนื้อหาสาระก็มาเถิงตี้โพธิสัตว์เจ้าบัวระวง ก่ำลังชดใช้กรรม วิบากกรรมนะ อย่างตี้ได้บอกไป กรรมมันตึงบ่ป๊น เพราะมันมีอายุความ มันติดต๋ามติดต๋นไปทุกภพทุกชาติ บัวระวงเจ้าก็ชดใช้กรรมนั้นน่ะ หลังจากตี้ปู่เศรษฐีเฒ่า ผู้มากด้วยความโลภ ความโกรธ ความหลงต่างๆ นี่ ใส่โต้ษใส่ต๋า หาว่าเปิ้นไปลักเอาแก้วมา ทั้งๆ ตี้แก้ววิเศษนั้นเป๋นของประจ๋ำของเปิ้น ประจ๋ำตั๋ว แต่ก็ไปใจ๊เล่ห์เพทุบาย ใจ๊อำนาจเงิน อำนาจคำ ไปข่มเหงเปิ้น หาว่าเปิ้นไปลักจาวบ้านจาวเมืองก็บ่ฮู้ ก็ไปฟังเศรษฐี เนี่ย คนเฮาญาติโยมตังหลาย หลวงพ่อเต๊อะ ระหว่างคนตุ๊กข์กับคนรวยนะ คนรวยอู้จ๋านี่จะมีคนเจื้อ แม้แต่อย่างเปิ้นว่าน่ะ ใส่สร้อยทองป๋อมเปิ้นก็ว่าของแต๊ คนตุ๊กข์เฮานี่ นี่หยังเปิ้นก็ประมาท ใส่ทองน้ำหนักบาท 2 บาทเปิ้นก็ว่าของป๋อมน่ะ เศรษฐีก็ใจ๊โพธิสัตว์เจ้าบัวระวงเยียะก๋านต่างๆ นานา บัวระวงก็บ่ได้สะทกสะท้านเนาะ ถือว่ามันเป๋นกรรม ก็เยียะไปทำไป จ๋นกระทั่งมีในขณะตี้ก่ำลังเยียะก๋านเยียะงานหื้อปู่เศรษฐีนั้น ก็ลูกสาวของพญาเจ้าเมืองปาราณสี คือสุวรรณพิมพา วันนั้นเปิ้นก็คงจะ เปิ้นฮ้องอย่างภาษาราชาศัพท์ เสด็จราชดำเนินไป ก็ได้ตี้ต้าทราย ตี้เจ้าบัวระวงไปตักน้ำตักหยังนะ ก็ไปหัน หันก็เกิดจิตใจ๋ปฏิพัทธ์อยู่ พอปิ๊งเข้ามาก็ฮู้ว่า โอ้ บุคคลคนนี้คงบ่ใจ้คนตุ๊กข์คนยากเต้าใดนี่ คงจะเป๋นผู้มีบุญ และก็ด้วยบุญญาบารมีของเปิ้นตวย ก็ใจ๊หื้อต๋าสีต๋าสาลองไปถามว่าเป๋นใผตี้ไหนจาใดนะ เขาก็ไปถามเศรษฐี หมู่ข้าทาสเจ้าบริพารก็ไปถาม ตั้งแต่เก๊าสุดป๋ายเสียแล้วก็มากราบทูลหื้อกับสุวรรณพิมพาได้ฮับทราบ ย้อนกล่าวเถิงยังลูกสาวปู่เศรษฐี ลูกสาวของเศรษฐี ลูกสาวของเศรษฐีก็คือคารวี คารวี วันนึ่งก็เศรษฐีได้ใจ๊หื้อหมู่ข้าทาสเจ้าบริพารเนี่ยนำปาเอาบัวระวงมาเยียะก๋านเยียะงานใก้หอใก้ตี้พักของคารวี คารวีหันใส่ก็ โอ้ มีใจ๋ปิ๊ง คนเฮาถ้ามีเกยทำบุญร่วมชาติตักบาตรร่วมขัน หันมันก็ตึงมีใจ๋ใค่ ตี้สนิท อย่างตุ๊ลุงเกยบอกน่ะ คนเฮาถ้ามันมี เปิ้นฮ้องว่าหยัง บุพเพสันนิวาส บุญนำปา เกยร่วมสุขร่วมตุ๊กข์กั๋นมาเนี่ย หันมันก็คือใค่ตี้สนิท ใค่เป๋นเปื้อน เป๋นใค่ฮู้จักมักคุ้น ตรงกั๋นข้าม ถ้าเป๋นกู้อรินะ บ่ฮู้จักกั๋นมาก่อน บ่ฮู้จักหัวนอนป๋ายตี๋น บ่เกยหัน หันปุ๊บมันก็ตึงบ่ชอบ หันปุ๊บมันก็จังน้ำหน้า จังขี้หน้า อันนี้เป๋นต้นนะ ทุกท่านก็คงจะเกยมี อันนี้ก็เช่นเดียวกั๋น คารวีไปหันใส่โพธิสัตว์เจ้าบัวระวง ซึ่งก็ได้ฮับความตุ๊กข์ตี้ป้อได้ใจ๊ ก็ฮู้สืบสาวราวเรื่องไป ก็ฮู้ว่า โอ้ ป้อนี่มีกิเลสตัณหา ความโลภ ความโกรธ ความหลงนักโล ทั้งๆ ตี้ฮู้ว่าตั้งแต่เกิดออกมาเนี่ยบ่เกยหันแก้ววิเศษอะหยังของป้อ บ่เกยมี ป้อก็ไปตู่ไปโลภเอาของเปิ้นมา แล้วก็ป๋ายบ่ปอ ก็มาค้ำมาเขเปิ้นแหม แต่ว่าความเป๋นลูกเนาะ จะเยียะใดก็บ่ได้ แล้วก็มีวันนึ่ง หลังจากตี้บัวระวงได้มาเยียะก๋านเยียะงานใก้หั้น คารวีก็สั่งหื้อข้าทาส บริวาร ทำสำรับกับข้าวอาหารอย่างดี หื้อไปเลี้ยง บ่ใจ้เลี้ยงกับคารวีเน่อ บ่ใจ้เลี้ยงกับโพธิสัตว์นะ เลี้ยงหมด หมู่อัน หมู่ข้าทาสบริวารต่างๆ ตึงญิงตึงจาย ตึงคนตี้จองจ๋ำเฝ้าบัวระวงน่ะ หื้อได้กิ๋นข้าวอิ่มหนำสำราญ ข้าวป๋าอาหารอย่างดี โอ้ หมู่นั้นก็ปลื้มปีติ โอ้ วันนี้หยังมาเป๋นบุญเป๋นกุศล โจคใหญ่โจคหลวงได้กิ๋นอิ่มกิ๋นเต๋ม อยู่กับปู่เศรษฐีมาเมินใบ้เมินบอด บ่เกยได้กิ๋นอาหารลำอาหารดีอี้สักเตื้อ แล้วก็ตี้สำคัญก็คือ คารวีได้สั่งหื้อกับคนตี้คุมตี้ขังกังกากับโพธิสัตว์เจ้านะว่า เออ ข้าจะมีของรางวัลหื้อเน่อ แบ่งปั๋นแก้วแหวนเงินคำหยังหื้อ แล้วก็ขอหื้อต้านตังหลายเนี่ย ยามค่ำยามคืน ก็หื้อปลดป่อยพันธนาการออกจากร่างของจายคนนี้ บ่ต้องไปมัดไปกังหยังเปิ้น แล้วก็เวลาเอาไปขังตี้คอกตี้ขังน่ะ บ่ต้องใส่ก๋อน บ่ต้องใส่แส้เน่อ ส่วนเมื่อวันก็เป๋นปกติ แล้วก็ส่วนเมื่อคืนหื้อทำอย่างตี้ข้าบอก หมู่ข้าทาสบริพารก็ปฏิบัติต๋ามนั้น นี้ในต๋อนตี้แล้วในผูกตี้ 6 จบปริปุณณังไป วันนี้ฟังกั๋นต่อว่าเรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด ก็จะเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังกั๋นต่อไป ต้องขอสุมาเน่อ อากาศมันเปลี่ยน บางเตื้อตุ๊ลุงเตศน์ไปมีเสียงกระแอมกระไอ จาใดก็ขอสุมาอภัยตวย ประกอบกับในช่วงนี้ หู ต๋า อายตนะต่างๆ ก็เริ่มมีปัญหา ต๋าก็ถ้าโดนแสงแต๊ๆ มันจะฝ้าจะฟางไป ธรรมก็ตั๋วน้อยไปละ ถ้าบ่ใส่แว่นนี่เป๋นเจิบนะ อันนี้แหละคือสังขารธรรม ความเปลี่ยนแปลงของอายตนะต่างๆ เน่อ เปื้อบ่หื้อเสียเวลาล่วงเลยมานักแก่ เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง หรือมีก๋านมีงานทำอันใดก็ทำไปฟังไปตวยเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สะหะปะนะรัตติยา สุกิตติมังตาสิง เปเสติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตังบุญ อันจักหนุนส่งยู้ หื้อขึ้นไปสู่กาสวรรค์ ได้เร็วปันไปฮอดอมตะยอดเนรปาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย มีศีลใสสะอาด สันนิบาตถ้าฟังธรรม จุ่งจักจ๋ำติดต่อต๋ามบาทข้อบาลีว่า สาปนะรัตติยา ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ สาปนะรัตติยา ก๋านก๋างคืนมารอด นางแก้วยอดคารวี จิ่งใจ๊ต๋าสีผู้ฉลาด จื้อนางนาฏสุกิตติมา ว่าดูราสุกิตติมาเหย ผู้แควนมึงจุ่งแล่นไปถาม ยังจายรามหนุ่มเนา อันป้อเจ้าเศรษฐี ว่ามันมีโต้ษใหญ่ อันจับยับใส่กังกา ถามขีญาหื้อฮู้ ว่าเจ้านั้นอยู่แดนใด อยู่ตี้ไก๋หรือไกล ลูกเต้าไท้หรือเป๋นหลานพญา ลูกเสนาอำมาตย์ ลูกไพร่ราชคนใน หื้อหันใสแจ้งถี่ บ่มีตี้สังกา แล้วรีบมาบอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ ตี้นั้นนางต๋าสี ผู้แควนฟังแล้วแล่นไปไว บังตั๋วไปสู่คอกต๋าม นางบอกปงปัน ผ่อบ่หันคนเฝ้า เหลือแต่เจ้าคนเดียว นางรีบเร็วไวว่อง เข้าสู่ห้องปายใน หน่อจอมไตรหนุ่มเนา คือว่าเจ้าบัวระวง พงทรงไม้หมาด กึ๊ดใจ๋ขวาดเววน นึกว่าคนอยู่เฝ้า ไขประตู๋เข้ามาหา จึงจักจ๋าถามเล่าว่า ใผนั้นเข้ามาจู๋ จักเอากูไปฆ่า หรือกวาดหญ้าหินทราย มืดค่ำหลายแต๊ใส ปอบ่ได้เศร้าแลง สูใจ๋แข็งกระหยาบข่ม ขนาบราวี ยามร้ายตรีบ่เว้น ผิดจากเส้นกองธรรม ใจ๋มัวดำ นักแก่บ่เว้นเว้คืนวัน จุ่งมาปันอย่าจ๊า เอากูไปฆ่าบัดเดี่ยว หื้อได้เร็วป๊นจากตุ๊กข์ลำบากเคืองขี นางต๋าสีหนอดเนาได้ยินเจ้าจ๋าไข จึงไขกำไปตอบถ้อย ด้วยกำอ่อนอ้อยบ่อนหู ว่าข้าแด่เจ้าบุญจู ต๋นองอาจ ข้าเป๋นนางนาฏต๋าสี กิจจะมีแต๊ใส จึงจักได้มากหา บ่ใจ้คนฮักษาอยู่เฝ้า จักปาเอาเจ้าบุญผายไปหาบสายตักน้ำ ยามมืดค่ำราตรี เหตุว่าลูกสาวเศรษฐี ใคร่ฮู้ว่าเจ้าอยู่เมืองใด เป๋นเจ้าไตรไพรราช ลูกอำมาตย์เสนา หรือว่าลูกพญาผาบดาว นั่งแต้นเต้าแมงเมืองใด นางสายใจ๋แว่นฟ้า จึงใจ๊ข้ามาถาม ขอต๋นใจ๋ลามหนุ่มเนา ไขบอกเล่าต๋ามมีแด่เต๊อะ เมื่อนั้นหนอพุทธายอดซอย ได้ยินถ้อยกำนาง เจ้าบ่วางใจ๋เจื้อ แม่นจักใฝ่เอื้อปิญา ยังธิดาหล่อเบา มีมากเต้าสันใด เจ้าเต้าไขโอกาสแก่นางนาฏต๋าสี ว่าเฮานี้มีจื้อซอยว่าอายเจื้อถอยบัวระวง ปาต๋นหลงเตียวต้องมาจากห้องแดนไก๋ พรากสายใจ๋ป้อแม่ตุ๊กข์ยากแต๊ทารน ลวดเป๋นโจ๋รโต้ษใหญ่ หื้อต้านใส่กังกา ตุ๊กเวลาค่ำเจ้ามองหม่นเศร้าเคืองขี แม่นนางต๋าสีผู้ฉลาดจักโอกาสจะถาม โดยกำงามลืมเล่าหน่อพระเจ้ายอดตัสปล ก็ว่าเฮาเป๋นโจ๋รแน่มันบุบุญดันเตียวมา ผิดอาชญาโต้ษใหญ่ ต้านจึงได้เขฆ่า นางสุกิตติมา นอดเนาฟังกำเล่าหลายตี้ จึงรีบหนีคืนสู่ยังตี้อยู่หอนาย แล้วไขกะแก้ไขกล่าวถ้อยแก่นางยอดสร้อยคารวี ก็มีหั้นแลนา ตังสุตวา นางคารวีน้อยนาถ ฟังถ้อยวาดว่าตี้แห่งตาสีก่อมใจ๋ ก็ฮู้ขวาดได้ในใจ๋ แล้วจะไขต้านต่อเซิ่งนางหน่อสุกิตติมา ว่าธรรมดานักปราชญ์ผู้ฉลาดจบทอง ฮู้ยังกองน้อยใหญ่ ย่อมกึ๊ดไขว้หลายอัน รอยกึ๊ดหันดันสอดว่ามึงเป๋นยอดตาสีแห่งลูกเศรษฐีผู้เฒ่า กั๋นบอกเล่าต๋ามราย เหี่ยวตุ๊กข์หลายบ่น้อย จักจ้องหอยมีมา จึงบ่จักกล่าวอู้ หื้อได้ฮู้กะคิงดีเดียว หื้อได้ฮู้ตี้เดียวกั๋น นางเตียวไปมาไปหมั่นถามถี่สั้นหลายหน อันว่าต๋นจายหนุ่มสีหน้าจุ้ม มีวันเตี้ยงไขปันกล่าวแก่ หื้อฮู้แน่ต๋ามมี ดูราตาสีผู้แกว่น มึงจุ่งแล่นไปปัน ไปไขปันบอกเล่าแก่จายเจ้าหนุ่มเนาแดนไกล ว่าจุ่งไขกล่าวอู้หื้อได้ฮู้ต๋ามธรรม อย่าบังอำลับลี้ ขอกล่าวจี๊ต๋ามมีความหานี้ น้อยใหญ่บ่หื้อได้มาปาน นางนงคราญหนอเนา งามบ่เศร้าคารวี ลูกเศรษฐียศใหญ่ จึงหื้อนางใจ๊เตรียมใจ๋รีบปอกไปกี่เก่า ถามเซิ่งเจ้าบุญมี กั๋นนางตาสีลาพรากออกไปจากหอใน นางก็ไว้บ่จา ลักย่องกว่าจอมหลัง เปื้อใคร่ฟังยังข่าวว่าเจ้านั้นกล่าวสันใด กั๋นว่าไปลอดคอกก็อยู่ปายนอกดาฟัง ก็มีหั้นแลนา สาปณะตาสี ส่วนนางตาสีหนอเนากั๋นไปลอดเจ้าองค์คำ ก็ไขกำตันต่อเซิ่งเจ้าหน่อบุญมี ดังนางคารวียศใหญ่หากแต่งใจ๊จ๋ำมา หน่อปุทธายอดสร้อยได้ยินถ้อยวาตี อันนางตาสีไขกล่าวใจ๋จื้นยาวเจยบาน จึงจะว่าหันตันต่อเซิ่งนางหน่อกัญญา ลำดับมาแต่เก่าตราบต่อเต้ายังไป โดยปริยายถ้วนถี่บ่มีตี้สังกา หื้อนางกัญญาก่อมใจ๊ฮู้แจ้งไขว้ต๋ามมี ส่วนนางคารวีกลิ่นกูลับลี้อยู่ดาฟัง ได้ยินยังกำเจ้าไขบอกเล่าขีญา ยินคุณนาบ่น้อย น้ำต๋าก็มาหยาดย้อยลำไหล มีหัวใจ๋ฮักขอดยังเจ้ายอดบุญมี แล้วรีบหนีคืนสู่ยังตี้อยู่แดนต๋น ใจ๋เววนปั่นบ่า แสงนั่งท่าไปใน ส่วนนางเตียมใจ๋ผู้ฉลาด คือนางนาฏสุกิตติมา กั๋นหน่อปุทธาผันแผ้วไข บอกแล้วต๋ามราย ก็ผันผายบ่จา หรือรีบไหว้หน้ามาปัน แล้วไขปัน บอกกล่าวแก่นางยอดสร้อย คารวีก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ผูกถ้วนเจ็ด ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับก๋านมาเถิงยังผูกถ้วนตี้เจ็ด เรื่องราวสืบแต่ต๋อนก่อน ต๋อนต้น ต๋อนแรกมา ต๋อนตี้แล้ว หลังจากตี้โพธิสัตว์เจ้า โดนจ๋องจ๋ำ โดนปู่เศรษฐี ค่ำเข ค่ำคารวี ใจ๊เยียะก๋านเยียะงานแล้ว ก็เถิงเวลาพลบค่ำก็เอามาใส่คอกใส่ขัง จ๋นกระทั่งคารวีลูกสาวได้ฮู้ได้หัน แล้วก็หนูไปปบไปปะครั้งแรก จิตปฏิพัทธ์เกิดความฮักขึ้นทันที ก็หาโอกาสเซาะแสวงหา โดยนับตั้งแต่ในต๋อนตี้แล้ว ได้หื้ออามิสสินจ้าง หื้อกับผู้คุม หื้อกับหมู่อันตี้ดูแล โดยหื้ออามิสสินจ้างแล้วว่า จะไปค่ำไปเขเปิ้นนัก แล้วก็หื้อปลดหื้อป่อยในยามค่ำคืน แหมอย่างนึ่งก็คือห้องขังห้ามล็อก แต่เมื่อวันก็หื้อต๋ามปกติ เปื้อบ่หื้อป้อหื้อคนอื่นได้ฮู้เตื้อ ยังบ่เปิดเผยเตื้อ จากนั้นก็ใจ๊หื้อสุกิตติมา ซึ่งเป๋นนางฮับใจ๊ตี้ไว้อกวางใจ๋ได้ ไปสืบเซาะ เข้าไปสืบไปถามหา ในยามค่ำคืนคืนแรก โพธิสัตว์เจ้าได้ยินประตู๋เปิด ก็กึ๊ดว่า โอ้ เขาคงจะเอาไปเยียะก๋าน หรือเอาไปทำอย่างอื่น ไปเยียะ ไปค่ำ ไปฆ่า ไปเขกา ก็เลยบอกใผเข้ามา มีประสงค์อันใดกา อะหยังอันล้ำเหลือค่ำมืดมาก็บ่หื้อได้อยู่ได้ย้างกา อี้เนาะ ว่าไปต่างๆ นานา สุกิตติมาก็บอกว่า โอ้ บ่ใจ้ มาตี้นี่โดยมีวัตถุประสงค์อันนี้ คือลูกสาวป้อเศรษฐีใจ๊หื้อมาถามนะ ต้านเป๋นใผแต๊ ปลอมตั๋วมากา เป๋นลูกเจ้าพญาตี้ไหน มีอาชีพจาใดเป๋นหลัก ถามไป โพธิสัตว์เจ้าบัวระวงศ์ก็บอก โอ้ เฮานี้บ่ใจ้เป๋นเนื้อเจื๊อไข บ่ใจ้เจื๊อเจ้าเจื๊อนายหยังสักอย่างอะ เป๋นคนตุ๊กข์คนยาก เป๋นโจ๋รเนี่ย อย่างตี้ป้อเศรษฐีว่านะ โจ๋ร หน้าตี้โจ๋รก็คือไปเซาะลักเซาะปล้นอย่างหมู่เนี้ย บ่ได้เป๋นลูกเจ้าลูกนายหยังเน่อ โอ้ แม้แต่สุกิตติมาจะล่อถามได้ก็บ่ตอบ ปิ๊กไป ลาแล้วก็ปิ๊กไปรายงานคารวีว่า เออ เปิ้นบอกจานี้ จานี้ จานี้เน่อ แต่ว่าคารวีบ่เจื้อ คารวีบอก เออ เนี่ย ผู้ฉลาด เปิ้นบ่เปิดเผยตั๋ว จะต้องมีอะหยังหมกเม็ดบ่ ภายในอยู่ บ่กล้าบอกเตื้อ ก็ใจ๊หื้อสุกิตติมาเนี่ย อั้นเจ้าไปบ่อยๆ ครั้ง ไปเจือๆ หน้อย แล้วก็เอาข้าวเอาของ เอาของกิ๋นหยังไปโป่งไปปั๋น จ๋นเปิ้นไว้เนื้อเจื้อใจ๋ปู้นนะ เปิ้นเถิงจะบอก มีอยู่วันนึ่ง ใจ๊ทาสีก่อมใจ๊เนี่ยออกไป ไปถามเหมือนเดิม แล้วตั๋วเก่าก็ก้อยๆ ตวยก้น ด่อมถ่อมตวยก้นไป เปื้อตี้จะไปพกฟังว่าเปิ้นหื้อเปิ้นอู้จาใด เรื่องราวจะเป๋นจาใด จะเปิดเผยตั๋วหรือไม่ ค่อยติดต๋ามฟังไปเน่อ ต๋อนนี้โพธิสัตว์เจ้ายังทะลงวิบากอยู่ ยังบ่ป๊นเตื้อ แล้ว คารวีจะเยียะจาใด ถ้าความจริงปรากฏ ลูกสาวป้อเศรษฐีจะจ้วยจาใด จะเยียะจาใด ก้อยติดต๋ามฟังไปในต๋อนต่อไป พูกนี้ปริปุณณังจบลงไว้เพียงเต้าอี้เน่อ กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์เน่อ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ติดต๋ามฮับฟัง บ่ว่าจะเป๋นตางสถานีวิทยุ ตางเฟซบุ๊กไลฟ์ก็ดี ก็ขอบพระคุณทุกท่านตวย ในต๋อนนี้ก็มากั๋นหลวงกั๋นหลายเนาะ ก็เดี๋ยวตุ๊ลุงจะไปตั๊กเน่อ เพราะว่าใจ๊ถ่ายทอดตวย เวลาไปกดไปไล่ผ่อ ก็เดี๋ยวมันก็จะหายจะหลุดไป มันจะขาดต๋อนตางเฟซบุ๊กนะ มีอันใดก็คอมเมนต์ไว้ได้ พิมพ์ไว้ได้เน่อ ตุ๊ลุงไปอ่านผ่อทุกท่านตี้เข้ามาเป๋นก๋ำลังใจ๋ ก็ก่อนตี้เฮาจะหมดเวลาเนาะ เหลือเวลาแหมหน้อยต๊ายรายก๋าน ก็จะได้อนุโมทนาประชาสัมพันธ์ข่าวสารกับญาติโยมศรัทธาเน่อ ในวันนี้ ก๋านสอบธรรมสนามหลวง นักธรรมจั๊นตรี ของลูกพระลูกเณร แล้วก็ของนวกะเจ้า วันนี้เป๋นวันสุดท้าย เป๋นวิชาสุดท้าย ก็เจิญจวนญาติโยมเฮาเช่นเดิมเนาะ ใผจะไปถวายน้ำปานะ ใผจะไปเลี้ยงถวายเพลก็ไปได้เน่อ สนามสอบของอำเภอเมืองเจียงใหม่มีอยู่สามจุดสามตี้ สนามตี้นึ่งตี้วัดพระสิงห์ อำเภอเมืองเฮาเนี่ย สนามตี้สองตี้วัดสลีศรีโสดา สนามตี้สามตี้วัดเชตุพนเน่อ นี่ของอำเภอเมือง ของอำเภอต่างๆ ก็มีต๋ามวัดตี้ตางหลวงป้อเจ้าอำเภอเปิ้นก๋ำหนดไว้ ทุกอำเภอ ก็ติดต๋ามสอบถามรายละเอียดแล้ว มีเจตนาใค่ไปถวายอาหารเพล ใค่ไปถวายน้ำปานะ ก็ไปกั๋นได้เน่อ นี่เป๋นข่าวสารงานพระศาสนา ตุ๊ลุงก็ไปตึงวัน โดยเฉพาะได้รับภาระมอบหมายจากหลวงป้อเจ้าคณะอำเภอ หื้อไปเป๋นประธานกรรมการอำนวยการ ณ สนามสอบวัดเชตุพน แต่ก็เยี่ยมสนามทุกอย่างหมุนกั๋นไป บางเตื้อก็อย่างวันก่อนก็ไปสนามสอบวัดศรีโสดา วันนี้ว่าจะเข้าสนามสอบวัดพระสิงห์ แล้วก็ไปวัดศรีโสดา แล้วก็ปิ๊กมาประจ๋ำจุดเดิมคือเชตุพน หลวงป้ออำเภอเปิ้นก็ตระเวนกั๋นไป สลับกั๋นไปตึงรองอำเภอตังสามรูป ในฐานะเป๋นคณะกรรมการกลางอำนวยการ นี่ก็นำเรียนแจ้งญาติโยมศรัทธาเน่อ ในส่วนของงานบุญกุศล ดังตี้ตุ๊ลุงได้ประชาสัมพันธ์แจ้งทุกวันทุกวันนะ วันตี้ 7 นี่ก็จะเป๋นวันออกพรรษาแล้ว วันตี้ 8 ก็จะมีงานบุญตักบาตรเทโวโรหณะ หลายตี้หลายวัดหลายวา ตี้เปิ้นจัดทุกเกือบจะต่างอำเภอรอบนอกก็มี ก็ไปกั๋นได้เน่อ ในอำเภอเมืองเฮานี้หลักๆ ก็ตี้วัดฝายหิน โดยมีมหาวิทยาลัยเชียงใหม่เป๋นแม่งานหลัก ร่วมกับปี้น้องศรัทธาตี้ลานธรรมวัดฝายหิน ก็เจิญจวนไปฮ่วมกั๋นเน่อ แล้วก็ในตำบลป่าแดดก็ตี้วัดป่าแดด ก็มีงานทำบุญตักบาตรเทโวโรหณะ หลายตี้หลายตางเน่อ บ่ใจ้มีสองตี้ตี้นะ อันนี้เต้าตี้ตุ๊ลุงฮู้ตุ๊ลุงทราบ ก็ไปร่วมกั๋นได้ อาจจะไปตักบาตรเทโวก็ไป หลังจากนั้นก็จะเป๋น หลังตั้งแต่วันตี้ 8 เป๋นต้นไป ก็จะเป๋นงานเทศกาลบุญกฐิน ไปจ๋นเถิงวันประเพณีลอยกระทง วันตี้ยี่เป็งเป๋นวันสุดท้าย ตี้วัดวังสิงห์คำ ก็ก๋ำหนดก๋านทำบุญตอดถวายผ้ากฐิน ในวันเสาร์ตี้ 11 ตุลาคม ออกพรรษาได้ 3-4 วันก็ตอด โดยมีต้านเจ้าอาจ๋ารย์พระมหาชนการ ชยวังโส เป๋นเจ้ามูลศรัทธาหลัก ร่วมกับศรัทธานาบุญเฮาต้านตังหลายร่วมกั๋นตวย ก็เจริญปอนแจ้งเน่อ ป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เฮาใค่ร่วมบุญกุศลก็ร่วมได้ บ่ใจ้ว่า โอ้ เฮาเป๋นตุ๊เจ้านะ ตุ๊เจ้าก็ทำไป บ่ใจ้ฮับอย่างเดียว ตุ๊เจ้าเฮานี่เปิ้นมี เปิ้นหื้อ มีแต่ให้ มันบ่ได้เป๋นกระแต่ผู้ฮับเน่อ เปิ้นก็ฮ่วมบุญกุศลได้ ขออนุโมทนาบุญขอบคุณเน่อ ได้ฮับแจ้งจากตางโยมแม่ครูจุฑารัตน์สมบัติ โยมแม่ครูจุฑารัตน์สมบัติ พร้อมคณะศิษย์ ญาติกาปี้น้อง ก็ แจ้งความจำนงร่วมโมทนาบุญกฐินสามัคคีของวัดวังสิงห์คำ เป๋นปัจจัย 10,000 บาท ขออนุโมทนาสาธุ ในปี๋ตี้แล้ว แม่ครูก็ปักต้นมาร่วม 100,000 แล้วก็มาร่วมวางศิลาฤกษ์ก่อสร้างกุฏิตวย ได้ร่วมหลักร่วมแรงแล้วก็ต้องร่วมแรงร่วมใจ๋กั๋นสร้างเน่อ ขอบคุณกับโยมแม่ครูตี้เปิ้นส่งเมสเสจมาบอกว่าขอได้ปักได้แป๋งต้นหื้อกำเน่อ ในงบประมาณปัจจัยสมทบ 10,000 บาท วันตี้ 9 ตี้ 10 แม่ครูเปิ้นจะเข้ามาถวาย ขอบคุณอนุโมทนาบุญตวย ในส่วนของญาติธรรมญาติโยมศรัทธานาบุญจะร่วมสมทบ ก็เจริญปอนเน่อ กองละ 1,000 บาท กองละ 1,000 บาท หรือตามเจตนาศรัทธา บ่ได้บังคับกฎเกณฑ์ใดๆ เน่อ ร่วมโมทนาบุญตวยกั๋น ในวันพูกนะ วันพูกนี้วันตี้ 5 เน่อ งานบุญอายุวัฒนมงคลของต้านครูบาจันตรังสี วัดกู่เต้า วันนี้ภาคค่ำก็มี ภาคตั้งแต่เมื่องายไปเต๊อะ เปิ้นก็มีพิธีต่างๆ ตี้วัดกู่เต้า ส่วนภาคค่ำก็จะมีพิธีทักษิณาตาน พิธีสะเดาะนพเคราะห์ วันพูกจะเป๋นพิธีสืบโหราจาต๋า ก็เจริญปอนเจียรเจิญทุกท่านได้ร่วมบุญกุศล หลายๆ วัด เดี๋ยวตุ๊ลุงก็จะก้อยๆ เน่อ อย่างวัดปูเลย ก็คือแจ้ละปูนก็มี ป๋ายๆ เดือนเนี่ย ก็เดี๋ยวตุ๊ลุงจะก้อยๆ ประชาสัมพันธ์ไป เดี๋ยวจะ เอา ขอตุ๊ลุงประกาศอย่างดักปิ้งนี่นะ ก็เหลือเวลาต๊ายรายก๋านเนาะ ก่อนตี้จะไปสู่เวลาต๊ายรายก๋าน ตุ๊ลุงก็ขอนำเอารายจื้อรายนามญาติโยมศรัทธาเน่อ ตี้ได้ร่วมสมทบบุญกฐินกับตางวัด ณ เวลานี้อัปเดต ของใผตกหล่น โทรศัพท์แจ้งเข้ามาตวย ก็ขอบคุณอนุโมทนาบุญกับโยมธัญกัน กัวฟงฟัง อันนี้เปิ้นเป๋นไต้หวัน และครอบครัวร่วมทำบุญหนึ่งก๋อง 1,000 บาท แม่อุ๊ยหม่อน เพ็ญพัก แม่ครูชัญญา ทองอิ่ม บ้านเจ็ดยอด อันนี้สะพานบุญโดยปี้หนานอี่สม เตปิน 300 บาท โยมปี้หมอมัทนา อำพันธ์ พร้อมครอบครัว ร่วมทำบุญหนึ่งก๋อง 1,000 บาท โยมปานิสรา มอนแก้ว ศรัทธาวัดวังสิงห์คำ วันนี้บ้านน้ำบ่อเย็น ซอย 7 ร่วมทำบุญหนึ่งก๋อง 1,000 บาท โยมแม่ปั๋น มีงาน ใจ๋สถานเจดีย์เก้ายอด พร้อมครอบครัวลูกหลาน ร่วมทำบุญ 500 บาท แล้วก็มีโยมแม่อารี สดับ ร่วมทำบุญ 200 บาท โยมสมพร รัตนัง หรือว่าโยมปี้ชิดชบา ร่วมทำบุญหนึ่งก๋อง 1,000 บาท โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ร่วมทำบุญสองก๋อง 2,000 บาท โยมแม่ทอง ทรงสิทธิ์ ร่วมทำบุญ 200 โยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน บ้านหนองแต้น สันป่าตอง ร่วมทำบุญหนึ่งก๋อง 1,000 บาท โยมป้อสุวรรณ ว่าที่ร้อยตรีณัฐวุฒิ อินใหญ่ บ้านพิมุก ร่วมทำบุญหนึ่งก๋อง 1,000 บาท โยมแม่อุไร อภิธันกร บ้านศาลาหลวง ลำปาง ร่วมทำบุญ 200 โยมแม่ศรีนวล รันจวน ร่วมทำบุญ 200 โยมป้อสมาน โยมแม่จันยาวิชัย ร่วมทำบุญ 200 แม่จันเพ็ญ ใจคำ นางสาวพิมนารา ใจสุรชัย นายพยุงศักดิ์ ใจคำ หนองก้นครุ สันทราย ร่วมทำบุญหนึ่งก๋อง 1,000 บาท ปี้หนานอี่สม เตปิน พิทยาจารย์ มัคคนายก ปู่จ๋ารย์จื้อดังของล้านนา ร่วมทำบุญหนึ่งก๋อง 1,000 บาท แล้วก็อนุโมทนาบุญขอบคุณคณะกฐินสายของโยมมาลัย โยมแสงล่า หินแปง อาจารย์ศรีพร ณ วงศา นางสาวพิมพ์ชนก เจียงสิทธิโชค พร้อมลูกหลานตันเต้า ฮับเป๋นเจ้าภาพหน้าบันจอบฟ้า ปั้นลมหรือใบระกา หนึ่งหน้า เป๋นจ๋ำนวนปัจจัย 150,000 บาท ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมโมทนาบุญสมทบ สายบุญสายกฐิน เป๋นเจ้าภาพห้องโถง ห้องพระ ห้องใหญ่ จ๋ำนวนเพิ่มเติมมาแถม 150,000 บาท อนุโมทนาบุญตวย ขอบคุณกับโยม โยมปี้จันทร์สุดา อินทศรี โยมอดิชาติ โยมนัทสุดา ปิงวงศ์ พร้อมลูกหลาน อันนี้ก็ร่วมเป๋นเจ้าภาพประตูแกะสลักกระจกนิรภัยหนึ่งช่อง 100,000 บาท แล้วก็มีโยมคุณครูพิชิตพล หมอกเมือง พร้อมกับญาติพี่น้องร่วมเป๋นเจ้าภาพแมงมอมสองตั๋ว ตี้บันไดขึ้นกุฏิ เป๋นปัจจัยอยู่ 50,000 บาท ขอบคุณ อนุโมทนาบุญกับโยมป้ออินแก้ว โยมแม่สมเพชรนะ ชยา อันนี้เปิ้นก็พร้อมลูกหลาน ก็ร่วมเป๋นเจ้าภาพหน้าต่างหนึ่งช่อง อุทิศกุศลหื้อแม่บรรเย็น ตาคะเล 25,000 บาท ขอบคุณกับโยม สจ. อดีต สจ. จิรันพร เตโชราน หรือน้องอ้อม สจ.อ้อม ร่วมเป๋นเจ้าภาพหน้าต่างหนึ่งช่อง 25,000 บาท ขอบคุณทุกท่านตวยเน่อ ใผจะร่วมโมทนาบุญเป๋นเจ้าภาพประตูหน้าต่าง อย่างต่างๆ ก็แจ้งความจำนงได้ ทดเวลาเล็กน้อย เอ้า ตางบ้านรายงานตั๋ว ใผจะอู้จะเอ่ย จะร่วมโมทนาบุญก็ดี บ่ฮ่วมก็ต๋าม รายงานตั๋วเน่อ 081 783 6540 081 783 6540 เอ้า ใผจะอู้ตวยเข้ามาเน่อ มีไหมเอ่ย รายงานตั๋ว ถ้ามีก็โทรเข้ามา ถ้าไม่มีก็จะได้ล่ำลาเน่อ 081 783 6540 บักปิ้ง อ่ะ ไม่มีก็ไม่เป็นไร ยกยอดล่ำลากั๋นไป ถ้ามีก็หลังไมค์นะ ถ้ามีเวลาก็อู้ตวย ถ้ามีเวลาก็ทำงานก็ไว้โอกาสหน้าเนาะ กว่าจะมานี่จ่มเป๋น 10 รอบปู้นเนาะ จึงจะโทรนะ อ่ะ เจริญปอน เออ หายแซบ เอา ว่าใด เจริญปอน ฮัลโหล เอา บ่จะสักอย่าง เอา จบข่าว สามโหล บ่หือบ่อือ เอา บ่โหลอย่างแล้วเนาะ เวลาหมด หมดเวลาละ นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง